นิ้วตึง 10 นิ้วเนี่ยนะ นิ้วตึงห้านิ้วเอ๊ะเนาะ ก็จ้วยกั๋นเก๋าอะนะ จ้วยกั๋นเก๋า เปรียบเหมือนญาติปี้น้องของคนเฮานี่นะ เวลาว่าเมื่อว่าทะเลาะเบาะแว้งกั๋นนี่ ผิดกั๋นเถียงกั๋นนี่นะ ก็เหมือนกับมีดหรือว่าพร้าเปิ้นมาเต็ดน้ำ มันตึงบ่ขาด เต็ดน้ำ เอาพร้าฟัน พร้าแว้งไปฟันนะ ฟันน้ำมาตึงบ่ขาด เนี่ย โบราณเปิ้นว่าไว้เนาะ ความลับลมคมในต่างในครอบครัวนั้น หากว่าเฮานำออกไปนะ ไปเปิดเผยไปเล่าหื้อคนตังนอก คนอื่นฮู้อี้นะ ก็เต้ากับว่านำเอาความเสื่อมเสียสู่วงศ์ตระกูลของตนเอง เนี่ย เปิ้นตึงว่าไฟนอกห้ามเอาออก ไฟในห้ามนำเข้า ไฟในนั้นก็คือความเดือดร้อนภายในของครอบครัวนั่นเอง นี่ นี่ดู ฉะนั้นก็ไฟนอกบ่หื้อนำออก อันไฟในบ่หื้อนำออก ไฟนอกบ่หื้อนำเข้า เหมือนกับอันในธรรมเนาะ ธรรมบทนึ่งเปิ้นว่าเจื้อใด เปิ้นว่า โผแก้วมีแสง เป่าแป้งจืนจ้อย บ่มีโศกเศร้าเคืองคาย โผเผตเมยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอายตังหลายเปิ้นบ้าน เนี่ย ปี้น้องละบ้านเปิ้นจะได้ถูกดูแควน โผตี้ดีอยู่โดยกั๋น อยู่โดยกั๋นโดยความฮักใค่ปองดอง นั้นย่อมจะเป๋นครอบครัวตี้มีแต่ความสุขเน่อ สุขบานหวานใจ๋ โผเมตี้เปิ้นชอบทะเลาะเบาะแว้งกั๋นนั้นก็คือเป๋น เมื่อทะเลาะกั๋นบ่อยๆ ก็ย่อมจะทำลายข้าวของแตกเสียหายเนาะ แตกเสียหาย พ่องก็เตะหอเตะเฮือนเนี่ย พวกเจ้าก็มาแป๋งทำไมอะ อีกทั้งยังเป๋นตี้เบื่อหน่าย เอื้อมละอาของปี้น้องจาวบ้าน บ้านใก้เรือนเคียงตวย นี่ เนี่ย เปิ้นว่านะ โผแก้วมีแสง โผแป้งมีฮักก็ดี ปี้ๆ น้องๆ ก็ดี ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อ่านหายลอย เอี้ย โผเมกั๋นก็ต๋าม โผแก้วมีแสง โผแป้งมีฮัก บ่ใจ้โผยักษ์เมมาร เหมือนกับพระเวสสันดรนี่เนาะ เอาตั๋วอย่างนะ ในธรรมมหาจาติเวสสันดรชาดกเนี่ย เปิ้นสอนตั้งแต่ปู่เนาะ พญาสลีสนชัยอะนะ กับมันนางผุสดีอะเนาะ เปิ้นเกิดลูกออกมาก็คือได้พระเวสสันดรน่ะ แล้วก็ไปแต่งงานกับนางมัททีอะนะ อันนี้ก็เป๋นปอ อันเจ้านี่เป๋นอุ๊ย เป๋นปอหลวงเนาะ ปอหลวงพญาสลีสนชัยเขาน่ะ แล้วก็สอนลูกก็คือเจ้าจารีและน้องกัณหาเนี่ยเนาะ เนี่ย เปิ้นสอนได้ทุกรุ่นนะ ธรรมมหาเวสสันดรชาดกเนี่ย ลองฟังผ่อเนาะ เป๋นกำสอนตี้ดี โผแก้วเมแสง โผแป้งเมฮัก ขนาดว่าโผเปิ้นนี่นะ จะไปทะลงตุ๊กข์อยู่ตึงปู๊น ป๋ำเพ็งบารมีธรรมอยู่ตี้เขาวงกต นางมัททีนี่ก็บ่ยอมสุขอยู่คนเดียว ก็จะขอไปตวย ไปตวยอุปัฏฐากอุปถัมภ์ ไปเสาะหาโหมันลูกไม้เอ๊ะกะ พระเวสสันดรก็ห้ามจะได้ นางก็ตึงฟัง เปิ้นบอกว่า พญาสลีสนชัย ปอเปิ้นก็บ่ต้องไปอะ ผ่อลูกผ่อเต้าอยู่เนี่ย เอ๊ะ มันก็ เปิ้นก็ตึงฟัง คือมีสุขโลมสุข มีตุ๊กข์โลมเสพ อี้นะ เปิ้นว่านะเนาะ เวลา เอ๊ะ มีหั้นบทนึ่งนะ ตุ๊ลุงลืมไปไหน ข้อความนั้นนะ เปิ้นว่าจะผ่อจิตใจ๋เม ผ่อตี้โผตกตุ๊กข์ได้ยากนะ จะผ่อจิตใจ๋โผ ผ่อต๋อนตี้เมเจ็บป่วยเมื่อยไข้นะเนาะ แต่ผ่อแม่นี่นะ ผ่อตี้ความกตัญญูนี่นะ เนี่ย เหมือนกับพระเวสสันดรนี่ เปิ้นฮักแปงแฝงใฝ่กั๋นเนาะ ก็เป๋นอันโผแก้วเมแสง และบทนึ่งนี่เปิ้นว่าเจื้อใด เปิ้นว่าเป๋นคนหื้อมื่นต๋ากว้างๆ ผ่อหนตางยาวไก๋ๆ อี้ดู เป๋นกำบ่าเก่าเหมือนกั๋นเน่อ จากของพระครูอำนวยกลำพัด เมื่อเกิดมาเป๋นคนแล้วมื่นต๋ากว้างๆ ผ่อตางไก๋ ไปผ่อหน้าแข้งหัวเข่านะ คนเฒ่าเปิ้นบอกกั๋น ไปผ่อหน้าแข้งหัวเข่า นี่เปิ้นกำสอนเปิ้นน่ะ ซางเตื้อก็งูบ่ได้เถิงในแข้ง แต่มันแล่นหาค้อน ใค่ขี่ไปแล่นหาค้อนเนี่ย เปิ้นเป๋นกำบ่าเก่าเต้านั้นน่ะเนี่ย เมื่อเกิดมาเป๋นคนนี่ หื้อมืนต๋ากว้างๆ ผ่อหนตางไปไก๋ๆ ก็หมายความว่าดูสถานก๋ารณ์ข้างหน้า ดูเหตุดูก๋ารณ์ตี้เกิดขึ้นว่า เอ๊ะ จะมีสิ่งไหนตี้เฮาจะปรับปรุงแก้ไข สิ่งใดตี้มันบกพร่องไปพ่องนี่นะ เมื่อว่ามีสิ่งใหม่ๆ เกิดขึ้นมาก็ต้องยอมฮับแล้วก็นำไปประยุกต์เข้ากับตนเอง บ่ใจ้ว่าจะยึดถือความกึ๊ดเก่าๆ เสมอไป อันนี้ก็เป๋นกำบ่าเก่าเล่ากั๋นไว้แต่เหิงเมินนานเนาะ ของป้อครูอำนวย กะลำพัดเนี่ย ผู้ล่วงลับไปแล้ว เป๋นนักปราชญ์ของล้านนาเฮาเหมือนกั๋น เอาอันนี้มาว่ากั๋นก่อน ของป้อครูเหมือนกั๋นนะ ป้อครูศรีนวล แก้วสุข โด โอ้ อันนี้ก็เน็ตเหมือนกั๋นเน่อ ศรัทธา เป๋นสุภาษิตโลมอะนะ ชุมนุมสุภาษิตข้อคิด คติธรรมคำคมต่างๆ โอ้ มีหลายเน่อโลมเน่อ เฮาอ่านผ่านก็ได้นะ ศรัทธา ก๋านตี้อธิบายได้ก็อธิบายไป มีหลายข้อเน่อ มี 20 ปลายปู้นน่ะ เพราะว่าครูเปิ้นสอนความฮู้หื้อเฮานักตี้สุดอะนะ ครูนะ แต่ครูก็สอนความดีบ่ค่อยมีแน่ อันนี้นะ เป๋นกำแรกนะ ครูเปิ้นสอน โอ้ เฮาก็ฮู้จากครูตังนั้นน่ะ สมัยแต่ก่อนนี่ ตุ๊ลุงเป๋นนักเรียน จะมีครูประเสริฐ วรรณวิจิตรนะ เปิ้นจะเล่านิทาน ชอบเล่านิทาน เล่านิทาน ปุตโตนะ แปลว่าในกาลครั้งนึ่งนานมาแล้ว แต่หูตั้งแล้วโด นักเรียนก่อนมันหูฟังนิทาน แล้วก็ครูประเสริฐเนี่ย เปิ้นเป๋นโค้ชฟุตบอลด้วยนะ สอนเตะฟุตบอลก้าอี้นะ เปิ้นอธิบายอย่างเนี้ย ปุตโต น้ำลายปุงออกปากสดๆ เน่อ เปิ้นอธิบายดี แล้วก็เวลาเปิ้นเขียนนะ เปิ้นใจ๊ไม้เรียวนะ หื้อมันดี เปิ้นใจ๊ เปิ้นใจ๊บ่ากอกอะ มะเงก มะเงกอะ ใส่นะ ปุตโต ปาก น้ำลายลื่นลานบ่ น้ำต๋าลื่นลานบ่ ก่อนนะ เออ ก็ฮู้หลักกับเปิ้นน่ะเนาะ ประสิทธิ์ประสาทวิชาความฮู้นะ อันนี้ก็คือครูสอนให้รู้มากนะ ต่อไปข้อตี้สอง คนเก่ง คนรวย คนดีมีนัก แต่คนตี้หายากก็คือคนเสียสละ นี่ ศรัทธาญาติโยม คนเสียสละนี่มันหายากนะ คนเก่งนี่เปิ้นเลอะ คนรวยเปิ้นกิ๋นตานก็มี คนดีก็มีนักนะ แต่ว่าคนตี้หายากคือคนเสียสละ เปิ้นว่าหื้อก่อ ดูคนดี ดูตี้ก๋านกระทำ ดูผู้นำ ดูตี้ก๋านเสียสละ อี้นะ เปิ้นว่านะ บ่าเดี่ยวนี้เฮาหันได้ว่าคนดีก็มีอยู่ทั่ว คนชั่วก็มีอยู่มาก แต่คนตี้หาได้ยากคือคนตี้เปิ้นเสียสละ อี้นะ เสียสละเวลา เหมือนกับเปิ้นเป๋นป้อหลวงก็ดี ผู้จ้วยก็ดี อบต. ป้อแควนกำนันเนี่ย เปิ้นเสียสละลูกน่ะ ปุตโธ ศรัทธาเอ๋ย เป๋นหยังก็ต๋ามเดิมเดี่ยวเนี่ย นโยบายเปิ้นน่ะ ปุตโธ ตังหน่วยเหนือเปิ้นสั่งอะ ฮับนโยบายมา บ่ว่าไปใน บ่ว่าไปนอกนะ หลวงพ่อบ่ได้อยู่ได้ยั้ง เดี๋ยวก็ไปประชุมตี้หั้นตี้นี่ ไป ก็เดี๋ยวก็ปวก ไปดอยสัพพัญญูกั๋น เปิ้นไปตี้เดียว ตุ๊ลุงก็เฝ้าวัดตี้เดียว เนี่ย แต่จ๋ำลำได้อยู่ได้ยั้งเนี่ย เนี่ย ยิ่งสูงยิ่งหนาว เปิ้นว่า เฮานี่มันมีภาระต๋ำแหน่งอันใดนี่ โอ้ย สบายแต๊ๆ เป๋นลูกกุ๋งเปิ้น เปิ้นใจ๊ไปไหน เปิ้นยิงไหนก็เข้าหั้นเน่อ ใจ๊ไปไหนก็ไป มีภาระหน้าตี้หยัง เปิ้นเฝ้าวัดก็เฝ้าวัดไป ปฏิบัติปัดกวาดวัดวาอารามไปกะนะ เนี่ย เปิ้นว่าคนเฮาเนี่ยมันยิ่งสูงก็ มันก็ยิ่งมีภาระหนักนะ ไปกิ๋นไปตานตี้หั้นตี้นี่กา เอ๊ะนะ เวลาเปิ้นกิ๋นแขกแต่งงาน วัดนั้นวัดนี้มี เปิ้นมาเฮา เฮาไปหาเปิ้น แน่ เป๋นคนตี้เสียสละเน่อ ศรัทธาญาติโยมตังหลาย เป๋นป้อหลวงกั๋นเนี่ย หื้อมันดีนี่นะ ศรัทธา กั๋นหากบ่เลิกอี้นะ ขายหน้าเป๋นหอมเป๋นหอม ป้อหลวงนี่นะ แต่กะเปิ้นว่านะ ปุตโธ ก็เดี๋ยวก็กิ๋นแขกแต่งงานตี้หั้น ใส่ละ ใส่หน้อยก็อาย ใส่หลายก็เสี้ยงนะนี่ เ ดี๋ยวก็กัดบัดเจิญหั้น แต่จะหั้นเปิ้นก็บวชเณร เปิ้นก็เป๊กตู้บวชพระ เดี๋ยวก็งานเปิดเฮือนใหม่ เปิดร้านหยังไป เนี่ย ก็จะไปบ่ได้เนี่ย ไปฮอมเนี่ย ป้อหลวงนะ แต่เปิ้นเสียสละได้นะ เวลาลูกบ้านก็ทะเลาะวิวาทกั๋นก็ไประงับนี่นะ ไปไก่เกลี่ย ไปเคลียร์ มีหั้นหมดอะนะ นี่แล้ว เอ๊ะ ตึงบ้านป้อหลวงเนี่ยเนาะ สูเขาได้ไปอันนั้น ขึ้นโรงขึ้นศาลนะ เสี้ยงเงิน เสี้ยงเงินเสี้ยงทองนะ เนี่ย เปิ้นจะไประงับเหตุนะ อ่ะ ต่อไปข้อตี้สามเนาะ แม้จะอยากหากมีธรรมประจ๋ำใจ๋ ข้าอำไพ ข้าอำไพกว่าเศรษฐีมีถมไป เนี่ย เปิ้นว่าถึงแม้นว่าเฮาจะอยากไร้เข็ญใจ๋ แต่เฮามีธรรมประจ๋ำจิตประจ๋ำใจ๋นี่ โธ่ ก็เลยเป๋นเศรษฐีน้ำใจ๋ นี่ เปิ้นว่านะ ข้อตี้สามนี่ คือมีน้ำจิตน้ำใจ๋แบ่งปันกั๋น มีหน่อยก็หื้อหน่อย มีนักก็หื้อนักไป เวลาเปิ้นตกตุ๊กข์ได้ยาก เปิ้นใค่อยากใค่กิ๋นกับเฮาเนี่ยนะ เออ เฮาหื้อเปิ้นกิ๋น ระงับความหิวโหยนะ ก็ได้บุญแล้ว ศรัทธาญาติโยม บ่ใจ้ว่าหื้อกับตุ๊เจ้าดู คนเปิ้นพลัดถิ่นต่างถิ่นต่างแดนมานี่ เฮามากึ๊ดผ่อเนาะ แบบคนตางอีสานนี่ คนตางอีสานนี่เปิ้นขยันเนาะ ศรัทธาเนาะ เฮามาผ่อลอ เปิ้นมาขายหยัง เตียว เตียวขายไปขายเกินก้ำสังกา ขายหวย เอารถถีบปั่นไปนี่ ขายหวยก้ำสังกาเนี่ย ผ่อลอ เปิ้นเป๋นคนตางอีสานปู้นน่ะ เนี่ย นะ เปิ้นคักทำมาหากิ๋นก็แอ่วบ้านสอดบ้านสอดเมืองตวยเนาะ หันบ้านหันเมืองเปิ้นตวยเยียะกะ มันใจ้ในกบอยู่ในกะลาเนี่ย เปิดผ่อบ้านผ่อเมือง ไปแอ่วเวียงไอ้ผ่องใบอะ ก่อนเขาเพ็กตุ๊ลุงอะ เดี๋ยวก็เลี้ยงกับควาย ไปแอ่วเวียงผ่องใบเนี่ย เตี้ยนสมัยอะไอ้น่ะ เออ ก็อั้นเต๊อะกะ เอา จะอยากจะดีมีธรรมประจ๋ำใจ๋เนาะ ยิ่งกว่าเศรษฐีถมไป ต่อไปข้อตี้สี่ จีวิตมันก็มีก้านะ จีวิตตี้มีคุณค่าก็คือจีวิตตี้มีความสงบ เนี่ย ร่มเย็นเป็นประโยชน์ดู อันน่ะ จีวิตตี้เฮามีก้านะ ไปอยู่ตี้ความสงบ ความร่มเย็นตี้มีประโยชน์ เป๋นประโยชน์ตี้ไหน ก็ไปตี้วัดก้านี่ ปีกวิเวกก็ไปป่าแหวปู้นนะ บ่ตึงดักวิดอะ ใผตึงไปรบกวนอะ ป่าแหวเนี่ยนะ ตี้วัดก็เหมือนกั๋น แต่ว่ามันจะวัดก๋างบ้านก๋างจองเน่อ อย่างตี้วัดอู้ซื่อๆ เนาะ ตี้วัดพระธาตุดอยน้อยเนี่ย มาตึงก๋างวันก็ต๋ามเต๊อะนะ ดักปิ่งยินวอยนะ ได้ยินกับเสียงนกเก๊า ได้ยินกับเสียงนกเสียงหนู แต่นกกาแกนี่บ่มีเน่อ มีกับนกเขาต้องน่ะ มันก็ได้ยินตังบ้านตังจองตังลุ่มเนี่ย เปิ้นมีงานมีก๋านตี้ไหน มาตึงหมอทึดๆ แต่อยู่ตังบุญได้เปรียบเฮ้ย มันได้ยินนะ ได้ยินไก๋ๆ มันได้ยิน มันอยู่สูงจ้ะ เนี่ย ศรัทธาญาติโยม เปิ้นว่าจีวิตตี้มีคุณค่านี่ก็จะต้องอยู่ในสงบนะ ร่มเย็นโดยเป๋นประโยชนะเน่อ ถ้าอยู่ตี้คนพลุกพล่านนี่ มันก็ซ้ำเตอก็มันบ่สงบอี้นะ อ่ะ ข้อตี้ห้าไปเลยโล เดินต๋ามหลังผู้ใหญ่ เปิ้นว่า หมาไม่กัด อันนี้ปริศนาบ่าเก่าเน่อ พระครูศรีโนนแก้วสุข เปิ้นว่า เมื่ออันนี้ได้ยินมาเมินแล้ว คนเฒ่า ละ เปิ้นว่า ละอ่อนตวยต๋าม คนงามตวยกุ่นเนี่ยนะ ว่ามาก่อน เปิ้นก็ว่า เตียวตวยหลังคนใหญ่นี่ หมาบ่ขบก็แตกกั๋นเนาะ เปิ้นก็อุปมาไปหลายอย่างเนาะ คันเฮาไปตี้ไหน ไปตวยผู้ฮู้ผู้หลัก เป๋นผู้ตี้เปิ้นมีบารมีนะ คุ้มครองเฮาได้ดูนะ ภัยพิบัติต่างๆ หรือว่าเป๋นโจรก้ำหยังก้านี่ก็บ่มารังควานเฮาแหละ เพราะว่าเปิ้นมีกุณใหญ่ มีบารมีเอี้ยกั๋นเนาะ อยู่ตวยคนเฒ่าคนแก่ตี้เปิ้นมีบุญ เฮาก็จะได้ฮับอานิสงส์นั้นไปตวยอี้นะ แถมบทนึ่ง บทตี้หก อันนี้ก็เน็ตเน่อ ได้ยินบ่อยๆ เน่อเนาะ ได้ยินบ่อยๆ เปิ้นบอกว่าเว้น หมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคุณปาลาหื้อไก๋แสนโยชน์ ว่าปริศนาบ่าเก่าเน่อนี่นะ แต่กั๋นเนาะ เว้นหมาหื้อปอศอกนะ เพราะว่าหมานี่ มันจะขบเฮาก้ำสังก้าเนี่ย มันก็อยู่ระยะไก๋ แต่ว่าวอกซ้ำฮ้ายเน่อ หื้อปอวานี่ วอกนี่มันกระโดดไก๋ลง มันกระโดด ก็หื้อระมัดระวังสัตว์หน้าขน สัตว์หน้าขนนี่มันไว้ใจ๋บ่ได้ สัตว์งูเงี้ยวเขี้ยวขอนี่นะ มันเชิง มันเชิงก็คือมันกู้นนี่นะ เชิงก็คือกู้น แต่จะไปไว้ใจ๋มัน สัตว์หน้าขนนี่นะ เฮามาผ่อก็หลายอะนะ หมาเนี่ยนะ สุมาหลวง หมาเนี่ย เตอมันเขตมันก็ดู หมาตี้มันพันธุ์ หมาพันธุ์เนี่ยนะ มันโศกานะ มันเขตกั๋นป่อยออกมาปุ๊บเนี่ยนะ มันเขตขบเจ้ามาเลยนะ เกยหันมาหลายๆ อะ มันเขตว่า เปิ้นว่า มันจะว่ามันหมาอย่างเฮา หมาพันธุ์เล่ห์เหลี่ยมเนี่ยนะ อันนี้มัน เฮาเดินมานะ เฮ้ย ไอ้ตุ้น นี่นะ มันก็รอแลรอแลบ เออ มันก็ตึงกะละอะ เออ อย่างหมานี่ โธ่ ศรัทธาเอ้ย คนเปิ้นหุมหมา ฮักหมา เอาหมาเป๋นลูกก็มีนะ ศรัทธา อย่างฝรั่งอะเนาะ ลูกเต้าหลานเหลนเปิ้นใหญ่หน้ากลับบ้านไปทำก๋านทำงาน เปิ้นก็จากป้อจากแม่ไป ป้อแม่ก็ว้าเหว่ ซ้ำเตอก็เอาหมามาเลี้ยง นี่นะ เอาเสื้อมานุ่งหื้อมัน มีนุ่งเสื้อนะ หมานะ เวลา เปิดวอ ตุ๊ลุงมีวอแดงดู เอาเปิด FM ได้นะ เอาฟังตัง 96 ก็ได้ เอาฟังตังสแตนด์บายไปตังเตี้ยวัดห้วยตองสักเนี่ย เปิด แต่อันวิทยุนอกวันนี้ดักเนอะ อ้าว เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคุณปาลาหนีไก๋แสนโยชน์แสนวา ศรัทธา เนี่ย คุณปาลาก็คือคนตี้มันเป๋นคนผานน่ะนะ อเสวนาจะพาลานัง คบคนพาล พาลจะพาไปหาผิด คบบัณฑิต บัณฑิตจะพาไปหาผล เนี่ย ศรัทธาเป๋นจี้ดู อันคนตี้มันเป๋นนักเลงหัวไม้ก้า เนี่ย มันเป๋นคนผานลูก แต่ก็อัน เฮาต้องหลีกเว้นไก๋ๆ เอาหื้อดีก่อนเนาะ อันเนี้ย ต่อไปข้อตี้เจ็ด ตัวอย่างที่ดีมีค่ากว่าคำสอนใดๆ ได้กั๋นเนาะ เฮาผ่อละ ครูบาอาจ๋ารย์บางตี้เปิ้นมหาเถระนะ บางทีเปิ้นจะเป๋นนักเทศน์นะ เปิ้นจะเป๋นนักเทศน์หยังสักอย่าง แต่เปิ้นปฏิบัติดีปฏิบัติชอบนะ เปิ้นมีก๋านปฏิบัตินะ แต่ก็เป๋นก๋านปฏิบัตินี่นะ มันดีกว่า เป๋นตั๋วอย่างตี้ดีกว่ากำสอนใดๆ เนี่ย ใผตี้เปิ้นว่า โอ้ เวลาว่า อัน ตุ๊ปอนั่นน่ะ ตุ๊ปีนั่นน่ะ เนี่ย ตุ๊ลุงนั่นน่ะ นะ สวดโยโกฮ้องก็ยังใจ้ปอใค่ได้นี่ แต่เปิ้นได้ปฏิบัติปู๋จาเนี่ย เปิ้นหมั่นเฮ้ยน่ะ เปิ้นขักกวาดวัดกวาดวานี่ มดไซไวยะนี่ โอ้ ใบไม้นี่ก็ตึมตกไอ้นะ ตกมาเปิ้นกวาดวันนึ่งสองเตื้อนะ เนี่ย มันได้ไปตางปฏิบัตินี่แถมแล้วเนี่ย ทั้งๆ ตี้ว่า ก๋านสวดก๋านโยเปิ้นก็บ่ปอได้ มันได้ตังนึ่ง ด้อยตังนึ่ง ก็เด่นตังนึ่ง ตุ๊เจ้าตั๋วนั้นไปตี้ไหนตี้อื่นสัก 4-5 วัน ปวดหัวปิ๊กมา จาวบ้านผ่อว่า โอ้ ก็ยังมาอุก ยังมาอันนั้นนำเลย เนี่ย เป๋นว่ามือกวาดเปิ้นอยู่นะ ไปเข้ากรรมกั๋น อันเป๋นตี้ดูศรัทธาเนาะ เนี่ย กำสอนใดๆ ก็ต๋ามเต๊อะนะ ตั๋วอย่างตี้ดีตี้สุดก็คือ ก๋านปฏิบัติตี้ดี ทำตั๋วอย่างตี้ดีนะ ต่อไปแหมกำ เวลาและวารีจะไม่มีคอยใคร แต่เวลามันไปติ๊กๆ ก็คือพระกาฬ เวลาหรือว่าพระกาฬเนี่ย มันกิ๋นตั๋วมันติ๊กๆ นะ มันกิ๋นสรรพสิ่งตังใดหมด มันก็กิ๋นตั๋วมันไปนะ มันผากหยังไปติ๊กๆ อะ วันเวลาวารีไม่มีที่จะคอยใคร รถเมล์และเรือไฟก็ไปตามกาลเวลา ถ้าเราโอ้เอ้และอึดอัดก็จะไม่สมปรารถนา ถ้าเราช้าไปก็จะเสียเวลา อนิจจา เราช้าไป ใค่ลืมไปแล้ว กำกลอนนี่ ชำเตอนี่ ตุ๊ลุงก็กึ๊ดเอานะ แต่ก็ตองได้กำปากเขา แต่ก็บ่ได้ ตุ๊ลุงก็เอามาเป๋นหัวข้อหัวม่วนเนาะ ก่อนจะเข้ารายก๋าน ตองอัน กำกลอนหน่อยๆ นะ ก็ได้ไอเดียจากครูบาอาจ๋ารย์ตี้เป๋นป้อครูเนาะ แต่ก่อนนี่จะมีต้านอาจ๋ารย์กัลยา ตุปิยานี่ เปิ้นอยู่ตังสารภีก่อนนะ เปิ้นจะมากู้กับต้านพระอาจ๋ารย์ อาจ๋ารย์ปินันท์วิชาญนะ ชัยมัง ปินันท์ชาญนี่ เปิ้นเป๋นตุ๊เจ้า เปิ้นอยู่ตังสันก๋ำแปงบ่นะ เปิ้นมาเผยแผ่ธรรม ต๋อนนี้เข้ากรรมนี่กะ โอ้ ก่อนนี่ตุ๊จกก็ดังยะ ต้านตังสองนี่เปิ้นเป๋นโฆษกประจ๋ำนะ ปะโต้ เข้าไปอัน เข้าป่าแฮว เข้ากรรมป่าแฮวนี่นะ โอ้ คนนักคนหลายแล้ว แล้วเปิ้นอู้ตลกอะ เป๋นโฆษกตลกตวย เป๋นนักเทศน์ตวยนะ ตุปิยาเนี่ย ตุปิยานี่เปิ้นก็ละสังขารไป ตุ๊ลุงก็ได้ไปฮอมกิ๋นฮอมตาน ไปส่งสการตานขาบ ถือว่าเป๋นป้อครูเก่านะ ปินันท์ชาญนี่เปิ้นสึกหาลาเพศไป เปิ้นเสี้ยงบุญไป ก็ยังได้ไปส่งสการตานขาบอยู่นะ เปิ้นมีเครื่องเสียงตวยโด ปินันท์ชาญนี่นะ ตังเฮานี่เปิ้น ก่อนนี่เปิ้นเป๋นอดีตเจ้าอาวาสวัดร่องเขือกวาวเนี่ยโด แล้วก็บั้นปลายชีวิตเปิ้นก็สึกหาลาเพศไป เอ้ยกะ โต้ ก่อนนี้โฆษกดังนักกำแล้วกา โฆษกดังกำแล้ว ทีมงานของอาจ๋ารย์ต้านปินันท์ชาญเขานี่นะ ตุ๊ลุงก็เก็บเอากำเปิ้นนะกะ จำเตือนนะ เก็บกำหันหน่อยนิดหน่อย เป๋นนะ เปิ้นว่าคาถาหลอดจ่องเนาะ ครูพักลักจ๋ำนี่ก็ประมาณเนาะ ก่อนนี้ตุ๊ลุงจะมีเทปน้อย พ่องก้าในเวลาเปิ้นเตสน์ ก็บันทึกไว้ แล้วเอามาขัดเกลาสำนวน หื้อเอาหันนิดหน่อยนะ มันชอบเก็บชอบหยังน่ะ ลืมไปจะหลายเหมือนกั๋นเนาะ เนี่ย มันต้องสรรหาเนี่ย ศรัทธาเนาะ ไขว่คว้า แล้วก็เอามาตองจ๋ำ ตองจ๋ำจ๋นว่าจ๋ำ เอ้ยนะ เนี่ย แล้วก็มันจะเป๋นนักเทศน์บรรยายนะ กั๋น เปิ้นนิมนต์เตสน์ธรรมอะไร ผู้ใด ในหมอนหมนกั๋น เตสน์บรรยายนี่มันบ่ใค่อันละนะ ก่อนนี้มีไฟกะ บรรยายเนี่ย ก่อนนี้ก็เกยเตสน์อยู่ เดี๋ยวนี้ โอ้ เฒ่าละ ขี้ลืม เถิงไหนอะ ตั๋วอย่างตี้ดี เวลาและวารีกั๋นนะ ไม่มีจะคอยใคร จะไปจ๊าเน่อ ศรัทธา เวลามันไปติ๊กๆ นะ ดู ตุ๊ลุงอู้มาปอจะครบชั่วโมงแล้วเนี่ย มีแถมบทนึ่ง อันนี้ไปได้ตี้ไหนมาเนี่ย เอ๊ะ ใค่ลืมไปแล้วกะ เปิ้นว่าจะไปจ๊า เปิ้นว่าเก้าจ๊า 10 จ๊า จะไปจ๊าอย่างหอย เก้าฝอย 10 ฝอย ฝอยตี้มีประโยชน์ เก้าโขด 10 โขด จะไปโขดในหน้าตี้ก๋านงานว่ะ เก้าผาน 10 ผาน จะไปผานป้อผานแม่ ผานป้อหลวงแม่หลวง เก้าโถง 10 โถงนี่ก็จะไปโถงความเจริญ นี่ เก้าเกิน 10 เกิน ก็จะไปเกินกาจั่ง เก้าฝั่ง 10 ฝั่ง ฝั่งสร้างคุณงามความดีลูก เก้ามี 10 มี ก็หื้อมีศีลมีธรรมเอ้ยนะ เก้านำ 10 นำ ก็จะไปนำไปตางเปลว เก้าเตียว 10 เตียว จะไปเตียวจุนดึกจุนดื่นกึ่งคืน นี่ เดี๋ยวบทนึ่งนิดเนอะ เก้าอื่น 10 อื่นนี่ จะไปอื่นหาปืนหาค้อน เก้าฟ้อน 10 ฟ้อน ฟ้อนหื้ออย่างมีเจิงมีลายดอก เก้าอาย 10 อาย อายต่อก๋านกระตำบาป นี่ เก้ากราบ 10 กราบ กราบแบบเบญจางคประดิษฐ์ ตี้ติดตี้เต้าห้าแห่ง อันนี้ก็จ๋ำมาจากครูบาอาจ๋ารย์นั่นนะ จ๋ำมาฮะ ครูผักหลักจ๋ำไป อันนี้หมายความว่า วันเวลาวารีไม่มีจะคอยใคร จะไปจ๋ากั๋นนี่นะ ก็เดี๋ยวก็วัน ก็เดี๋ยวก็รุ่งนะ แล้วก็เอาแถมบทนึ่ง ความกตัญญูกตเวที เป๋นเครื่องหมายของความเป๋นคนดี อันนี้มันมีในธรรมโดย นิมิตตังสาธุรูปานังนี่นะ อันนี้มันเป๋นยี่ห้อโดย ยี่ห้อของคนดี หยังมันมียี่ห้อหมดอะ รถก็ยังมียี่ห้อเหมือนกั๋นนะ โตโยต้าก้า อีซูซุก้า มิตซูบิชิก้าอะ มันมียี่ห้อโดย แต่คนเฮาก็มียี่ห้อตี้ไหน ก็คือความกตัญญูนั่นเอง ตี้เปิ้นเรียกว่า นิมิตตังสาธุรูปานัง กตัญญูกตเวทิตา คนเฮานี่ถ้ามีกตัญญูอย่างแล้วนะ เป๋นหยังก็ต๋ามเต๊อะนะ จะเป๋นใหญ่เป๋นโตไปตึงบ่ได้ ขาดความเคารพนับถือคนเฒ่าคนแก่ป้อแม่เนี่ยนะ ลบหลู่บุญคุณเปิ้นก้ำสังก้าไอ้นะ บ่เจริญนะ คนเฒ่าคนแก่มาเนี่ย เปิ้นบ่นับถือนะ โอ้ เจริญได้ยากเน่อ ถ้าลบหลู่บุญคุณทันแล้วเอ้ยนะ เป๋นป้อก็ต๋าม เป๋นแม่ก็ต๋ามเต๊อะอี้นี่ ไปบ่รอดนะ เฮียนสูงจะใดก็ต๋ามเต๊อะนะ อย่างคนนั้นตี้เปิ้นจะข้ามเฮือ เปิ้นปอนตะวันปอจะตกละหันว่าจะข้ามเฮือไปก็หันอันละอ่อน คนนั้นเปิ้นมีก๋ำลังเนาะ ไหนๆ แกนะ แกนั่นแหละ พายเรือไปส่งข้าไปข้ามฝั่งโน้นได้ไหม เปิ้นก็ไป ไป แต่ไปก็ไป ไปเถิงหมอกก๋างน้ำกั๋น เอ๊ะ แกนี่เป๋นคนตี้คนจะโง่นะ ไม่ได้เรียนศึกษานะ ข้านี่เป๋นด็อกเตอร์นะ มันไปปุขุนอย่าเปิ้นโอ้ กำเดียวสักกำเดียวนี่ โปโต้ ความฮู้ถ่วมโห เอาตั๋วบ่รอด โปโต้ เฮือเคว้งขว้างว่ะ ลุ่มมาว่ะ อันมันน่ะคือว่า เฮือตะลุ่มเด้อ ท่านด็อกเตอร์ว่ายน้ำเป๋นก็ ไม่เป๋น ไม่เป๋น เผื่อว่าเฮือลุ่มไปแล้วนี่ อันไอ้นายนะกะ เอาอันด็อกเตอร์ขึ้นฝั่งอย่างอันทุลักทุเล อันเนี้ยไปประมาทเปิ้นนะ เปิ้นจ่างตึงนึ่งก็เปิ้นเก่งตึงนึ่งเองอะเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ เอาหื้อดีก่อนเนาะ ศรัทธาเนาะ นิมิตตัง เอาตื้อนี่นี่ เอาตื้อข้อตี้ 9 นิมิตตังสาธุรูปานัง มันมีหลายวันอยู่ดู ผมปลุกเอามาว่าทำกะเนาะ อู้ไป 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 คอแห้งยาวๆ นี่ จะได้หยอบยั้งหื้อกำก่อนนะลุงเนาะ จะได้หยอบยั้งหื้อกำก่อน ก็เดี๋ยวตุ๊ลุงจะมาอู้กั๋นต่อ เดี๋ยวจะยั้งกิ๋นน้ำหื้อกำนึ่งก่อน ก็เดี๋ยวจะเตสน์ธรรมเนาะ จะเตสน์ธรรม วันนี้มีเจ้าภาพ คุณโยมธนกร คุณโยมธนกร แล้วก็คุณโยมดานุภา พรอ่ำพูน บ้านสะเนียง เมืองน่าน เปิ้นนั้นเปิ้นแวะมานี่นะ เปิ้นเอาน้ำผึ้งมาถวาย เอานมแลคตาซอยมาอีกอะ มาคราวก่อนปะ มาคราวนี้ก็ตุ๊ลุงบ่ได้ไปไหนก็ปะพอดี ก็เดี๋ยวจะเตสน์ธรรมชั่วโมงตี้สองกั๋นต่อไปเนาะ อ้าว พักกำเดียวก่อนเน่อ ศรัทธาพักเบรกก่อน เจริญปอน ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไปหน่อยนึ่งเนาะ ลุกย้ายไข้ตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย นั่งเมินก็เจ็บหลังเจ็บแอวเยียะกะ มาจิบน้ำลงคอ อู้กั๋นต่อในชั่วโมงตี้สอง ในขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อแม่ปี้น้องศรัทธานาบุญเฮาเนาะ แบบฉันเป๋นเปิ้นปี้น้องเดียวกั๋น แล้วก็ขณะนี้เวลา 4:09 นะครับ ว่าเดี๋ยวนี้ 4 โมงกับ 9 นาทีเนาะ พ่องก็ลุกมาแล้วนะ พ่องก็ยังลุกเตอ ก็ยังเจ๊าอยู่ 5 โมงค่อยลุกเนาะ ถ้ามันเต้นก็ 6 โมงลุกก็ได้ ถ้ามันเต้นลุกก็ 7 โมงนี่ ใค่แก่ไปก็ เปิ้นบ่ไปก๋านไปงานกั๋นนะกะเนาะ ลุกมานึ่งข้าวเป่าไฟ ทำหุงหาอาหารสำหรับกับข้าวเนาะ เวลาตุ๊เจ้าพระน้อยมากุมข้าวก็ใส่บาตรคนละสองตุนสองตุนไปนะ เป๋นก๋านสะสมบุญเฮาไป ฉะนั้นญาติโยมตังหลาย วันนี้ก็จะเป๋นวันตี้เฮามีบุญกั๋นแถมวันนึ่งนะ ตี้มีลมหายใจ๋ กั๋นอั้นก็บ่ได้มีลมหายใจ๋อะนะ คนเฮานี่ก็อายุเมินสั้น ก็เฮาก็เร่งรีบเซาะหาปาไถ้ยังข้าวห่อเป๋นเสบียงกังไว้ตังหน้าเนาะ กั๋นมีก๋านมีงานตังวัดตังวาก็ไปวัดไปวา อาบน้ำฟังธรรม ซ้าข้าวจังหันไป เปิ้นมีงานเข้ากรรมก็ไปซ้าเข้ากรรมไป อี้นะ เปิ้นมีงานบุญปอยหลงปอยหล่อ ประเวณีต่างๆ ก็ไป ได้ไปฮู้ไปหันไปศึกษาฮ่ำเฮนนะ ไปเปื้อสังคมเนี่ย เปิ้นว่านะ สังคมเฮาได้อยู่คนเดียวนี่บ่ได้ อยู่คนเดียวเดี่ยวโดดนี่บ่ได้นะ เฮาต้องมีสังคม สังคมเปิ้นป้อง มีก๋านจ้วยเหลือเฟือฟายกั๋น แบ่งปันกั๋นเอี้ยกะ อันนี้ถือว่าเป๋นอยู่ในก๋านสังคมเนาะ แล้วไปอู้นักอะตุ๊เอ๋ย จะเตสน์ธรรม ธรรมหยังตุ๊ วิสุทธิญาณเนาะ ธรรม ปมญา เหมือนกั๋นเนาะ ธรรมวิสุทธิญาณนะ เวลาว่าเปิ้นอย่างคล้ายๆ กับธรรมมหาวิบากเนี่ย ธรรมตี้เปิ้นตาน ธรรมนิพพานสูตรก้าเอ้ยนะ เปิ้นก็ตานธรรม เปิ้นก็คล้ายๆ กั๋นนะ ตึงนิพพานสูตร ป้อแม่เปิ้นไปทะลงตุ๊กข์อยู่ในอบายก้ามหยังก้าอยู่เนี่ย เปิ้นก็ไปตานธรรมวิสุทธิญาณเนี่ยนะ เป๋นเจื้อใดลองฟังก่อนเนาะ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย ป้อหนานอ้ายแพ้โป่งมาอาราธนาธรรมกั๋นหมอ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปลงเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย อันว่าสูตรอันนี้ หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมจาราจาสูตรเป๋นต้น ยังมีเศรษฐีสามขกูล อันเป๋นดีด้วยเข้าของหมื่นแสนโกฏ จุคน คนผู้ถ้วนนึ่งนั้นมีจื้อว่าวิกาปติ ผู้ถ้วนสอง นั้นมีจื้อว่าวิรัติ ภูถ้วนสามนั้นก็มีจื้อว่าสุตตวิหามกะ มีเข้าของและลูกคนละคน เศรษฐีตังสามขกูลนั้นก็มาสละเข้าของเป๋นตานไปบ่ขาด เสี้ยงคนละหมื่นละแสนก็มีแล ซ้ำเอาไว้หื้อลูกคนละโกศ แล้วก็ปากั๋นไปกระตำบุญบ่ได้ขาด แล้วก็ปากั๋นไปกระตำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้สู่ผัวเมียแห่งต้าน แล้วก็ปากั๋นไปลักเอาเข้าของอันมีจ๊างม้างัวควาย ฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันจุวันบ่ขาด ตึงผู้ญิงผู้จาย ส่วนว่าผู้ญิงนั้นก็เอากั๋นไปเล่นจู้สนุกกับผู้จายผัวต้านผู้อื่น เล่นจู้จากผัวเมียต๋น เขาก็ปากั๋นกระตำบุญ กระตำบาปมากนานักนา กั๋นว่าต๋ายไปแล้วจายมพิบาลนะ ก็มามัดเอาเขาจุคน คนลางพ่องก็ฮ้องไห้ ฮ้องออกมาว่าต๋ายไป ลางพ่องก็มาไห้ฮ้องไห้เล่ร่อนต๋าเหลือก ลางพ่องก็มาฮ้องเป๋นดั่งงัวควายก็มีแล ส่วนอันว่าจายมพิบาลเปิ้นก็เอาเจื้อกมามัดไปจุคนคนก็มีแล กั๋นว่าเถิงวันถ้วนเจ็ดมารอด ดั่งอั้นเขาก็มาปากั๋นมาถามเคียนถามตี๋อยู่ทุกวันบ่ได้ขาด จายมพิบาลก็มาถามว่า มึงอยู่ในเมืองคนปู๊นเมืองใด กระตำบาปมากนัก สูได้กระตำบาปเยื่องใด กูหากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคน เมื่อก่อนสูหากได้ฮับเอาศีลแล้วก็ป้อยไปกระตำบาปนั้นจา ตี้นั้นส่วนอันว่ายังมีมหาเถรเตปะมาลัยต๋นนึ่ง เจ้าก็มาหันเขากระตำอันบ่จอบ พระจึงเสด็จไปถาม ดูยังอันอยู่ในนรกแล้ว เหตุใดสูจึงได้มาตกอยู่ในนรกตี้นี้อันจา เปรตตังหลายก็จึงจ๋าตอบว่า แต่เมื่อผู้ข้าตังหลายอยู่ในเมืองคนเมื่อก่อน ก็ได้กระตำเล่นจู้สู่ผัวเมียแห่งต้าน ได้ไปลักเอายังเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ฮับศีลจาง ฆ่าตา ฆ่าสัตว์ตัดจีวิตหื้อต๋าย ตั้งแต่ปาณาติบาตไปจนเถิงสุราและอุจจานั้นแล ผู้ข้าตังหลายจึงได้มาจ๋มซามอยู่ในตี้นี้เมินนาน แล้วแลผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อต้านมหาเถรเตปะมาลัยเจ้า ต๋นประเสริฐล้ำเลิศกว่านราตังหลาย ขอจุ่งขุนนาเมือบอกแก่ลูกหลาน เผื่อข้าตังหลายอันอยู่ในแห่งห้องเมืองคนปู๊นจิ่มเต๊อะ จุ่งหื้อเขาได้กระตำบุญหื้อตานหยาดน้ำอุทิศบุญส่วนบุญมาหาผู้ข้าตังหลายพ่องเต๊อะ ส่วนอันว่ามหาเถรเตปะมาลัย ได้ยินแล้วก็มายังกำสั่งแห่งเปรตตังหลาย ก็คืนมาสู่บอกหื้อปี้น้องตังหลายอันอยู่ในแห่งห้องเมืองคนนะ หื้อเขาได้ฮู้โดยกำว่า สูตังหลายเหย จุ่งได้ปากั๋นกระตำบุญหื้อตานหยาดน้ำไปหา ยังป้อแม่ญาติกาแห่งสูตังหลายแด่เต๊อะ ป้อแม่ปี้น้องแห่งสูตังหลาย ได้ไปเกิดเป๋นเปรตอยู่ทุกขเวทเวทนาอยู่ในนรกปู๊นแล กันว่าเตปมาลัย กันว่าบอกแล้ว ก็กลับหายไปหั้นแล ตังแรกแต่นั้นไปไปนา ส่วนอันว่าฝูงหมู่ปี้น้องวงศาป้อแม่แห่งเขา ก็ได้หมดเสี้ยงเงินคำ 2 โกฏิไป ด้วยปากั๋นกระตำบุญหื้อตานรักษาศีลก็มีแล ปรากฏว่าเศรษฐีตังหลายก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาลยามนั้นก็ยังมีพระอรหันตาต๋นนึ่ง ต้านก็มาเล็งหันยังเขาได้กระตำบุญหื้อตานไปหาป้อแม่แห่งเขาจ๋นหมดเสี้ยงเงินคำ 2 โกฏิดังอั้นละ ป้อแม่แห่งเขาก็ยังบ่ป๊นว่าอั้น ป้อแม่แห่งสูได้กระตำกรรมอันบ่จอบ แม้นว่าสูได้ตานไปเสี้ยงคนละ 9 โกฏิ 10 โกฏิ ก็เต้าว่าเป๋นของตานของสูหั้นแล ก็ยังบ่ได้ไปเถิงยังป้อแม่แห่งสูสักเล็กสักน้อยแล ยามนั้นเจ้าว่า ยามนั้นหมู่เขาก็มาก้มขาบวันตาพระอรหันตาว่า ขอต้านเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้นละ พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูเจ้าตังหลายจุ่งไปหายังสำนักพระพุทธเจ้าเต๊อะ ว่าอั้น เตเสนะโต พระก็เตสนาฟัง หื้อฟังกั๋นว่าต้านบอกแล้วก็ปากั๋นตกแต่งดายังข้าวตอกดอกไม้ เข้าไปสู่อารามปู๋จาโดยสิ่งมีตนว่าคันธะของหอมตังหลาย แล้วก็ไปไหว้สาว่า ภันเต ภะคะวา ข้าไหว้พระพุทธเจ้า อันว่าป้อและแม่แห่งผู้ข้าตังหลายเหตุใด และได้ไปตกนรกอันจาเมื่อก่อน อยู่ในแห่งห้องเมืองคนเมื่อก่อน ก็ป้อแม่แห่งผู้ข้าตังหลายก็ยังได้กระตำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่แห่งผู้ข้าจึงบ่ได้ป๊นไปเกิดนั้นจา ขอพระพุทธเจ้าจุ่งได้เตสน์เตสนายังบุพกรรมวิบากหื้อผู้ข้าตังหลายฟังแด่พ่องเต๊อะ อันว่าผู้ข้าตังหลาย ก็หากได้สละข้าวของจ่ายเป๋นตานไปเสี้ยงคนละ 2 โกฏิแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวเป๋นคาถาว่า สะละมะโน ปิ คะเตยะ เยวะ ดังนี้ แต่เมื่อยามมาป้อแม่สูแห่งสู ยามอยู่ในเมืองคน เขาได้กระตำปานบาปมากนัก เขาได้เล่นจู้สู่ผัวเมียแห่งตาน ส่วนว่านางผู้เป๋นแม่นั้นก็ไปลักเอาฝ้าย เส้นฝ้ายแห่งผู้อื่นอันนึ่ง เขาก็ได้รับเอาสินจ้างฆ่าสัตว์ตัดจีวิต เอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันจุวันบ่ขาดแล ดูรา นางตังหลาย สูจุ่งปากั๋นไปสร้างยังปิฎกจาดกหื้อเป๋นตานเต๊อะ ก็มีวัน ว่าอั้นก็มีวันนั้นแล ส่วนอันว่านางตังหลาย ก็มาไหว้สาถามยังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จักหื้อผู้ข้าตังหลายได้เขียนธรรมอันใดเป๋นตาน ไปหาป้อแม่อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิยาหื้อเป๋นตานเต๊อะ ว่าอั้นก็หื้อไปหายังต้านผู้อื่นได้แต้มเขียนแล้วก็ปากั๋นตกแต่งดาข้าวตอกดอกไม้ และก็ปัจจัยไปปู๋จาเอามาเป๋นตาน แล้วก็ทำบุญอุทิศส่วนบุญไปหาผู้อันต๋ายไปนั้นเต๊อะ แม่นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อเป๋นแม่ญาติกาแห่งสู นั้นก็จักหายป๊นจากยังเป๋นเปรตนั้นนา หากจักได้ป๊นจาก ป๊นแล้วก็ได้ปันไปเกิดในสวรรค์จั๊นฟ้าและเนรปานบ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนา ก็จึงมีจิตใจ๋จมจื้นยินดี แล้วก็ปากั๋นไปตกแต่งเอายังข้าวตอกดอกไม้ และก็ปัจจัยกัณฑะของหอมตังหลายเข้าไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็ขาบเกล้าไหว้วันตาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ขอจุ่งสร้างธรรมวิสุทธิยา หื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นนา ว่าดังนี้แล้ว เมื่อนั้นพระจึงสร้างธรรมดวงมีจื้อว่าวิสุทธิยา ยังไปตันแล้ว ยังไปตันแล้ว เตื้อดังอั้น อันว่าฝูงหมู่เปรตตังหลาย อันเป๋นป้อและแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัย ก็ได้ไปเกิด ก็ได้ไปเกิดในสวรรค์เตวโลกปู๊น ก็มีวันนั้นแล เขาก็จึงได้ไปกิ๋นได้บริโภคยังข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญหื้อตานฝากมาหานั้นแล ยามนั้นจ่ายมพิบาลหันยังเขา หันยังธรรมวิสุทธิยาดวงนี้แล้ว ก็มาป่อยหื้อเขาได้ไปเกิด กันว่าเขาบ่ได้หัน ก็บ่ป่อยหื้อไปเกิดสักคนแล กว่าเขาก็เต้าเอาน้ำตองเหล็กตองแดง มาหื้อกิ๋นจุวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนาวิสุทธิยา ไปอุทิศสร้างเป๋นตานแล้วก็ปากั๋นหยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขาแล้ว ก็เอาธรรมนา ก็เอายังธรรมเตสนาอันนี้ไปปู๋จาไว้กับศาสนาของพระพุทธเจ้าดังอั้น แม้นว่ามหาเถรเจ้าเตปะมาลัยตนประเสริฐ ผู้ข้าตังหลาย ก็ได้ป๊นจากนรกแล้ว ผู้ข้าตังหลายจึงได้มากิ๋นมาข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญอุทิศหยาดน้ำหมายตานมาหื้อแก่ผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอได้ไปเกิดในวันนี้เตอ มหาเถรเตปะมาลัยจึงถามเขาว่า เหตุใดสูตังหลายได้ป๊นจากอันเป๋นเปรตได้มาเกิดนี้จา เปรตตังหลายในนรกจึงกล่าวดังนี้ว่า ฝูงหมู่ลูกหลานเหลนตังหลายแห่งผู้ข้า อันอยู่ในแห่งห้องเมืองคน เขาก็ปากั๋นมาตานธรรมวิสุทธิยานี้แล จ่ายมพิบาล ก็มากล่าวว่า ธรรมวิสุทธิยาดวงนี้ประเสริฐแต๊ยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใด ได้เอาธรรมเตสนาอันนี้ไปเตสน์ต่อหน้าศพก็ดี ไปเตสน์ในก๋างบ้านก๋างจองก๋างเฮือนก็ดี อันว่าสัพพะผีเข็ญตังหลาย ฝูงมีจ๊างมา ฝูงผีอันจ๊างมาเบียดเบียนกระตำร้าย ก็ลำงับกลับหายไปหั้นแล ก็ด้วยเตจะธรรมวิสุทธิยาดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างหื้อเป๋นตานสักการะปู๋จาไหว้นบคบยำก็ดี ก็จักมีผละอานิสงส์ได้ 84,000 ขันธ์ จบตี้ จบตะไหล เตียปิตกะอันอ่านนับบ่ได้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิทธิตัง กิริยาอันเตสนายังธรรมวิสุทธิยา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมวิสุทธิยา ก็ในเนื้อหาสาระของธรรมนี่ก็คล้ายๆ กับธรรมนิพพานสูตรเหมือนกั๋นนะเนาะ แล้วก็ตานธรรมนิพพานสูตร อันนี้ตานธรรมวิสุทธิยา ป้อแม่เขาก็จักป๊นจากตุ๊กข์เน่อ นี่ก็เป๋นธรรมตี้ได้สรรหามาเตสน์ ก็ครอบครัวของคุณโยมธนกร คุณโยมดานุภา พรอ่ำพูนเน่อ มาจากบ้านเสนียง เมืองน่านเน่อ เป๋นเจ้าภาพ พร้อมกับศรัทธาญาติโยมเฮาตังหลายด้วยเนาะ อันนี้เปิ้นเอามะนาวกับอันน้ำผึ้ง แล้วก็อันนมเนี่ยนะ มาถวาย ถวายเพลนี่เนาะ ก็เอาปอนพร้อมกั๋นก่อนเน่อ เอาปอนธรรมไว้ก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว โจคดีมีชัยเหมือนกั๋นหมดเน่อ ฟังน้ำฟังธรรม มรดกธรรม พูกตุ๊ลุงก็เซาะหามาแถมเนาะ พูกก็เซาะหามาแถม ต๋อนนี้ไปจะเอาปอนมาปั๋นเน่อ ปอนปี๋ใหม่เน่อ แน่ อันนี้ของอันป้อเนี่ย ป้อบุญเป็ง ชัยลังกากั๋นเนาะ เปิ้นพิมพ์ถวายนะ โอ้ หลายปี๋แล้วกั๋นนะ 2 ปี๋แล้วก้า เอามาดู ปี๋ไหนวะ ไอ้เต้อเน่อตุ๊เอ้ยนะ เปิ้นมาจากแพร่ใต้ปู้นเนาะ แพร่ใต้ กำปันปอนปี๋ใหม่ของป้อครูเก่า คือป้อน้อยแต๋น ป้อน้อยตันนี่เนาะ ปัญญาฟูเนี่ย ตี้เปิ้นล่วงลับได้ไปแล้ว ป้อหลวงต๋าอุตตมะแก้ว ตุมะแก้วเหมือนกั๋นเนาะ บ้านตาจ้างนี่เปิ้นเอาสืบต่อ และมอบหื้อป้อบุญเป็ง ชัยลังกา เอามาพิมพ์แล้วก็ต่อเปื้อว่าหื้อคนรุ่นหลังจะได้สืบต่อกั๋นไปเน่อ เฮ้ยดู ปอนเปิ้นว่าจะหื้อ เปิ้นว่า เอวังโหตุ เกิดมาเป๋นคนจุ่งจ้วยกั๋นบุกเบิก ขึ้นเติกและก็สันดอน เอ้ยนะ จะไปโหนหลับโหนนอนปางเป่า เนี่ย เปิ้นว่าไปบ่โหนกาหลับกานอนปางเป่า คนบ่าเก่านี่เปิ้นขุดเหมืองแต๋นกั๋นโดนเนาะ ศรัทธาเนาะ เดี๋ยวนี้บ่โดน อยากสักหน่อยว่าหื้อ ยังอยาก ก็เขาเอาแมคโครขุดนี่ เหมืองอะ จุ่งปากั๋นขุดสันดอน แล้วก็จะไปนอนปางเป่า จะไปกิ๋นเหล้าและหลิ้นก๋านพนัน โอ้ เปิ้นสอนเขาตี๋แต๊ จะไปหลับฝัน เอาหาเอาสองโตสามโต สองโตสามโตน่ะ เอามาเป๋นโจคเป๋นลาภเน่อ เอ้ยนะ จักมาตุ๊กข์ยากเมื่อแก่ นี่ ปายรุ่น จักมาตุ๊กข์ยากเมื่อแก่ปายรุ่น คนเฮาจะลำบากก็เพราะลางบุญ นี่ คนเฮาจะยากจ๋นก็เพราะลางบุญ นี่ บุญลาง จะไปหวังร่ำรวยกับของหมุน บ่ดีลงทุนก้าพระก้าเจ้า เออ ก้าพระก้าเจ้าก็บ่ดีวะ บ่ดีกิ๋นเหล้าและอู้เรื่องก๋านเมือง แต่ก็มันตึงผิดกั๋นน่ะนะ ขนาดครอบครัวเดียวกั๋นน่ะ ไปอู้เรื่องก๋านเมืองเนี่ยนะ มันตึงผิดกั๋นน่ะเนาะ ศรัทธาเนาะ หรือเฮาผ่อข่าวนะ ผ่อข่าวเนี่ยก็ได้เครียดอะเนาะ จะไปปากั๋นกิ๋นเหล้าและอู้เรื่องก๋านเมือง มันจั่งมีเรื่องกั๋นไปยาวอะ ตังหลาย แล้วจุ่งจักมีเตี้ยงแต๊ดีหลี มันบ่ไก๋ มันบ่ยาวเนาะ แล้วจุ่งจักมีเตี้ยงแต๊ดีหลี ก็สัพพีติโยแล้วนี่นะ แล้วเปิ้นก็เขียนห้อยมาทำกำวันเดือนสี่เนาะ เดือนนี้เดือนสี่เด้อ เดือนเมืองเฮานะ เปิ้นว่าเก๋งห้าเก้า เสติดกับจันทร์ว่า นี่ เดือนเก๋ง เดือนห้า เดือนเก้านะ เสติดกับจันทร์ หมู่นั้นดีหมด ยี่หกสิบ เสวันก๋านวันเดียว หมู่นั้นดีหมดนะ เนี่ย แล้วเดือนเดียวเหรอ มันจะได้นะ มันจะได้ เดือนสาม เดือนเจ็ด เดือน 11 เสวันเสาร์วันพัด นี่ แล้วก็เดือนสี่เด้อเนาะ เดือนสี่ เดือนแปด เดือน 12 สี่แปด 12 เสวันศุกร์วันปุธ นี่ เสวันศุกร์วันปุธ นั้นดีหมดอะ อันนี้ก็เป๋นเรื่องราวกำปันปอนของป้อน้อยเป่ง ป้อบุญเป่ง ชัยลังกาเนาะ เอามาเล่าสู่จู้กั๋นฟังเน้อ ศรัทธาญาติโยมตังหลาย เอิ้นไปตังปุ้นเตอเน้อ ในเมตตาธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน หลวงป้อดวงคำเน้อ วัดศาลาปุ้นนะ ว่าวันซืนนี่ก็ไปเมืองฝาง ก๋ายไปหั้น ยกมือไหว้พระเจ้าหลวงเปิ้น พระเจ้าหลวงตี้วัดอันศาลานะ ตำบลน้ำแพร่ หางดง ได้โทรไปหาครูบาเหมินและหลวงป้อ แต่สบายดีเนาะ แล้วก็เมตตาธรรมหลวงป้อ ตี้เปิ้นฟัง ก็เปิ้นว่าเปิ้นฟัง หลวงป้อสันติเจติยากร พ่องวัดเกตการาม พ่องนี่นะ แล้วก็หลวงป้อต้านพระครู หลวงป้อต้านครูบามาตวยเนาะ ครูบามานี่เปิ้นก็ตี้ปรึกษาเจ้าคณะอำเภอจอมตอง ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ วัดพุทธนิมิตนะ พระครูอินทยาน อินทยานะลัง ใค่ลืมจื้อมัน เมตตาครูบามาเนาะ เปิ้นก็จั่งปะกั๋นในงานนะ เปิ้นก็ฟัง ข้าก็ฟังสูเขาอยู่เน้อ หลวงป้อก็สบายดี ร่างกายแข็งแรงเน้อ สมบูรณ์แข็งแรง 80 ป๋ายแล้วเนี่ย อินทยานะรังสีกั๋นเนาะ แล้วก็ครูบาแถมหลายเนี่ย เปิ้นฟังกั๋นน่ะนะ ตุ๊เจ้าน้อยก็ฟัง แล้วก็เอิ้นไปตางหลวงป้อต้านพระครูตุ๊ลุงธรรมตวยเน้อ พระครูมงคลวิทยาคม หลวงป้อบุญธรรมนี่เปิ้นอยู่ปุ้นวัดห้วยปันจ้อย เปิ้นเป๋นแฟนคลับตุ๊ลุงว่าตุ๊ปี้ม่อนว่านะ เปิดดังเลยนี่ประมาณนะ ฟังเอ้ย ก้ามเดี๋ยวนี้เนาะ ตุ๊ลุงธรรมเนาะ แต่ห้วยปันจ้อย อรุณวิทยาวาสปุ้นนะ โอ้ ตางปุ้นก็ฟังกั๋นหลายเน้อ อันเอิ้นไปตางพระครูเกษมปัญโญตวยนะ นี่ก็เกยร่วมงานกั๋นนะ พระครูเกษมปัญโญก็ดีนะ ต้านรองเปี๊ยก ต้านรองเปี๊ยกเขา คนขยับไปตางปุ้น เหล่าปุ้งเสือปุ้นแถมก้าเอ้ยเนาะ ตางเหล่าปุ้งเสือปุ้นก็นักตี้เปิ้นฟังกั๋นนะ สอทองใบเขาก้าเอ้ยนะ ปอหลวงดันในกาแพร่กั๋นเนาะ โอ้โห ไปเข้ากำตางปุ้นเนี่ย โอ้ คนนักคนหลายเนาะ ตี้อันวัดเหล่าปุ้งเสือในเมตตาธรรมอาจ๋ารย์พระครูปราโมทย์พนาใส เปิ้นก็ได้แป๋งป่าจ๊าใหม่เนาะ ต่อไปตุ๊ลุงจะประกาศข่าว โอ้ ประกาศข่าวสารงานบุญครูบาสักหน่อยเนาะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นก็ฝากมาก็มี ก็เถิงวันนี้แล้วเนาะ ศรัทธาญาติโยมเนาะ ตี้วัดอันคณะสงฆ์ตำบลแม่แลงนะ ตำบลแม่แลง เปิ้นเข้ากำกั๋นตี้โขงแก้วอารามวัดดอนน้อย ตำบลแม่แลง อำเภอป่าซางเนาะ ในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูวิมลสุตาภรณ์เนาะ ในเมตตาธรรมพระครูพิราชธรรมวินิต อันนี้เปิ้นเป๋นรองเจ้าคณะอำเภอป่าซาง วัดป่าเหงก็งามเนาะ แล้วก็ต้านพระครูวิมลสุตาภรณ์นี่เปิ้นเป๋นเจ้าคณะตำบลแม่แลง คณะสงฆ์ตำบลแม่แลงนี่แข็งขันเนาะ ตึงเทศบาลหยังตวย เปิ้นเอาตั้งแต่ เปิ้นเข้ากำตั้งแต่วันตี้ 2 มาเนาะ 2 เถิง 10 เนาะ เริ่ม 2 วันแล้วกั๋นเนาะ เปิ้นจะออกกำแล้วนะ ก็ไปกิ๋นไปตานซาเข้ากำกั๋นเนาะ ตี้วัดดอนน้อยนะ โอ้ ต๋อนนั้นนี่บุคลากรเปิ้นพร้อม โฆษกนักเนาะ พิธีกรก็ โอ้ย อย่างตี้เน็ตๆ ตึงหมดเนาะ เปิ้นว่าวิทยากรเปิ้นพร้อม วัดแม่แลงแล้ว วัดอันดอนน้อย แล้วก็มาแถมกำนึ่ง อันนี้ก็ขอเจิญโฮมทำบุญในงานฉลองเหมือนกั๋นกั๋นเนาะ ตี้พุทธมณฑลเนาะ คณะศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล เปิ้นสร้างพระธาตุเจดีย์พุทธคยาจำลองเนาะ โอ้ เสี้ยงเป๋น 20 ล้านปู้นเนาะ ศรัทธาเนาะ ใหญ่นะ เปิ้นจะมีป่อยโหลงฉลองกั๋น ตานถวายพระธาตุเจดีย์วันตี้ 15 นี่แล้วนะ 15 มกราเนี่ยนะ ในเมตตาธรรมพระเดชพระคุณพระศรีศิลปาจารย์ อันเป๋นลูกศิษย์ในหลวงปู่ตวย แล้วก็ตระกูลกิ่วแก้ว โดยมีแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้วนะ พร้อมกับบริษัทเพชรอินทรีย์ทรานสปอร์ต เขมรัตน์ทรานสปอร์ตนี่นะ นี่เป๋นงานบุญใหญ่เนาะ วันตี้ 15 เนาะ ศรัทธา ตี้พุทธมณฑลจังหวัดเชียงใหม่นะ เริ่มตั้งแต่เวลาบ่ายโมงเป๋นต้นไปนะ งานต่อไปก็คือวันตี้ 14 เนาะ ก่อนวันตี้ 15 นะ 14 นี่เปิ้นจะมีงานป่อยโหลงเนาะ ตี้สำนักสงฆ์ม่อนปู่อิน ตำบลยางคราม อำเภอดอยหล่อเหมือนกั๋นนะ ในเมตตาธรรมพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม แล้วก็ท่านพระปลัดภพ สังวโร นะ เลขานุการเจ้าคณะตำบลนะ แล้วก็เจ้าสำนักเจ้าอาวาสตวย วัดม่อนปู่อินเนาะ เปิ้นก็จะมีป่อยโหลงเนาะ วันค่ำ วันตี้ 14 นะโยมเนาะ 14 วันเดียวอะ จะมีเจริญพระพุทธมนต์เวลา 9 โมงเป๋นต้นไป ต่อไปก็มีงานแถมเนาะ ศรัทธา วันตี้ 13 เถิง 17 นะ งานออกเมรุประชุมเพลิงศพนะ ประชุมเพลิงศพของอาจารย์ท่านพระอธิการรุ่งโรจน์ ประภัสสโร อดีตเปิ้นเป๋นเจ้าอาวาสวัดวังดิน ตำบลโข่งเป๊าเนาะ อำเภอจอมตอง ตุ๊ปี้รุ่งโรจน์นี่ก็ก่ำลังเจริญวัย 54 ปี๋ก็ได้นะ ก็ได้ละสังขารไป ก็วันตี้ 17 นี่เปิ้นจะประชุมเพลิงศพเนาะ ศรัทธาอยู่ต๋ามฮิมกิมไก่ก็ไปเนาะ ไปปู๋จาโลไม้เงินโลไม้คำ ปู๋จาผ้าปังสกุลไปผ่อก๋านประชุมเพลิงศพนะ ตี้วัดนั้นวังดิน ตำบลโข่งเป๊า อำเภอจอมตองเนาะ ต่อจากหั้นมาก็ในวันตี้ 18 นะ 18 นี่เปิ้นจะมีงานฉลองสมณศักดิ์พัดยศเนาะ ฉลองพัดยศเจ้าวัดวราชันโท ในเมตตาบารมีธรรม ตุ๊ลุงอิน หรือว่าหลวงปู่ครูบาอิน หรือว่าพระอธิการบุญทรัพย์ จันทเสโน เปิ้นได้เป๋นพระครูในราชทินนามตี้พระครูพิสารจันทคุณ ว่าแต่ลืม พระครูพิสารจันทคุณเนาะ ตุ๊ลุงอินนะ 77 แล้วเนาะ อายุเปิ้นนะ หาว่าตั๋วน้อยตั๋วก่อมหั้นนะ 77 ปี๋แล้วนะ เปิ้นจะมีงาน แล้วก็มีกู้อย่างเนาะ มีตึงซอแข่งขัน เปตองแข่งขัน ก๋องโหลง มีตึงมวยในย้อนยุคดู มีหลายอย่างเนาะ ป้อเสียว ป้อลามเชนเนาะ ป้อลามเชน ป้อหลวงบุญส่ง ปัญญาพัฒน์เขานี่ ป้อลามมาเขา ป้ออาจ๋ารย์วิราชนะ โอ้ อ้ เปิ้นปิ้นกั๋นเน่อ อันนี้ก็ได้รับความอนุเคราะห์จากอาจ๋ารย์ประสิทธิ์ มณีวรรณ เจ้าภาพเก่าเนาะ วันตี้ 18 เน่อ ไปปะกั๋นตี้วัดก่อข้าหนองบัว ก่อข้าหนองบัว สืบจะต๋าหลวงกั๋น ต่อจากหั้นก็วันตี้ อันนี้เน่อ วันตี้ 15 นี่ ฉลองเจดีย์ วันตี้ 22 นี่ปู้นเน่อ 14 เถิง 22 ก่อนเนาะ เปิ้นจะหลากผาสาท อาจ๋ารย์ต้านพระมหาวิษณุจารุธัมโม จากวัดเจริญปู้นไป ขึ้นไปบุนดอยสัพพัญญูนะ เปิ้นจะพระราชทานเพลิงศพในวันตี้ 22 ก่อนเนาะ 22 กุมภา มันก็ ฮะ มกรา ผมแน่ใจ๋ เอ๊ะ นี่ไปกล่าวของเปิ้น ก็คือว่าเปิ้นก็เป๋นครูบาอาจ๋ารย์ของตุ๊ลุงเนี่ยนะ ค่อยฮู้ความจริงกำกำเนาะ ค่อยฟังเปิ้นกำกำก่อน ต่อไป งานต่อไป ศรัทธาญาติโยมตังหลาย ก็ในวันตี้ 19 เนาะ 19 เถิง 25 งานออกเมรุพระราชทานเพลิงศพ พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระธาตุ อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าเนาะ พระอารามหลวง เปิ้นจะได้หลากผาสาทกั๋น เริ่มตั้งแต่ 19 เถิง 25 มกรา วันตี้ 25 นี่ก็เป๋นวันพระราชทานเพลิงศพเนาะ ตุ๊เจ้าครูบาอาจ๋ารย์นี่เป๋น 400 ปู้นนะ เปิ้นทำบุญกู้วันอะนะ ทำบุญวันใน 60 50 100 อี้นะ รวมแล้วเป๋น 400 ปู้น เป๋น 400 ต๋นปู้นนะ ในพระเดชพระคุณพระวชิรภาวนาวิปัสสนาเนาะ ต้านเจ้าคุณเจ้าอาวาสวัดพระพุทธบาทตากผ้า แล้วก็งานต่อไปศรัทธา วันตี้ 22 23 24 ก็งานฝังลูกนิมิตผูกพัทธสีมา คือตัดหวายลูกนิมิตเนาะ ตี้วัดโบสถ์น้ำดิบเนาะ วัดโบสถ์น้ำดิบนี่อยู่ในเขตตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาธรรมอาจารย์ท่านพระครูวิโรจน์ชยาภรณ์ ด็อกเตอร์ เจ้าอาวาส แล้วก็เป๋นประธาน อปต. ตวย เป๋นนักเทศน์ตวยนะ เป๋นลุงใจ๋ตวย ลุงใจ๋สอง ตี้วัดโบสถ์น้ำดิบเนาะ ในวันตี้ 22 งานแต๊ๆ มันก็จะมี 22 ก็ 24 นะ 23 นี่ก็วันห้างวันดาอี้ก่ะ เป๋นวันห้างวันดาเนาะ ฉะนั้นก็ศรัทธาญาติโยมใก้ตี้ไหนก็ไปเนาะ โอ้ ตี้ทำบุญทำกุศลก็มีหลายตี้นะ เข้ากำนี่ตำบลป่าซาง วัดป่าซางงาม ดูเหมือนจะหันในเฟซในไลน์เนี่ย 7 เถิง 11 นี่ก่ะ ว่าแล้วกั๋นเนาะ วันนี้ตักบาตรวันแรกก่ะ 7 เถิง 11 ก่ะเนาะ ตี้ข่วงแก้วอารามวัดป่าซางงามเนาะ ในเมตตาธรรมอาจารย์พระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบลป่าซาง เจ้าอาวาสวัดป่าซางงามตวยเนาะ แล้วก็มีแถมหลายตี้ศรัทธาญาติโยมเนาะ งานบุญข่าวสารงานบุญกุศล ตี้เปิ้นมีกิ๋นมีตาน มีกิ๋นมีตานแถม โดยเฉพาะก็งานวัดงานวา แต่บางเตื้อบางทีก็ได้เลี้ยงเนาะ ผ่อหา ตี้วัดพระนอนขอนตาลก็มี แต่วัดแม่แจ่มตวยเนาะ วัดหลวงพ่อใหญ่นะ เปิ้นก็จะมีงานฉลอง 100 ปี๋ของวัดก็หาได้ ได้ยินต้านพระมหา ต้านอาจารย์วรรณชัยเปิ้นได้ประกาศไปนะ อันนี้ก็เป๋นข่าวสารงานบุญเนาะ ศรัทธาญาติโยมตังหลาย วัดโฮงโง่นี่ว่าตุ๊ลุงปอตะเข้ารายก๋านนะ เปิ้นมาใบนิมนต์หลวงพ่อเนาะ ในวันตี้ 27 กุมภาพันธ์ ลงไก๋อยู่นี่ วัดโฮงโง่ โฮงโง่นี่อยู่ในเขตอันนี่ก่ะ เปิ้นปอยหลวงเนาะ ปอยหลวงโฮงโง่ ตำบลน้ำบ่อหลวงปู้นน่ะ อำเภอสันป่าตอง ก็ใก้กับสถานีปู้นก่ะ แดนดินถิ่นล้านนาบ่เนาะ อันนี้ก็เป๋นข่าวสารงานบุญ นำสู่รายก๋านศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ แล้วก็ในวันตี้ 11 12 แต่ลืมไป 11 12 นี่ก็ตี้วัดมณฑาทิพย์เน่อ วัดมณฑาทิพย์นี่ก็ตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการบรรพตนะ ตุ๊ปี้น้อย พร้อมด้วยคณะศรัทธา เปิ้นจะมีงานพุทธาภิเษกพระพุทธรูปเจ้าปิมปาเน่อ เปิ้นแป๋งพระเจ้าตันใจ๋ โอ้ เหมาะงามขนาด เปิ้นว่าพุทธศิลป์นะ งามแบบพุทธศิลป์ และวันตี้ 11 วันติ๊ดนั้น เปิ้นจะมีก๋านสวดมนต์ตั๋นเน่อ เนี่ย อบรมสมโภชพุทธาภิเษกอีกอะเนาะ แต่วันค่ำเอาเนี่ย แผวเมื่อคืนเปิ้นก็ เปิ้นจะมีก๋านสวดมนต์ตั๋น แล้วก็มีก๋านเตสน์น้ำเตสน์ธรรมปฐม ประธรรมปฐมสมโภชก้า พุทธาภิเษกก้า ไอ้เนาะ ธรรมจักรก้า ไอ้น่ะ จะมีสวดเบิก จะมีกวนข้าวติ๊บกั๋นเนี่ยก่ะ แต่วันตี้ 12 วันจันทร์นี่ก็จะไขต๋าพระเจ้า เบิกเนตรกั๋นนี่นะ โอ้ วัดเปิ้นก็งามเน่อ ก๋ำแปงเปิ้นก็งาม ป้ายวัดเปิ้นก็งาม สิงห์เปิ้นก็งามหอ เข้าไปวันนั้น โธ่ แล้วก็เปิ้นแป๋งพระเจ้าก็งาม ก็วันตี้ 11 12 เน่อ ตี้วัดเหล่ามณฑาทิพย์เนี่ย ตังปะหลงทรงเขากั๋นเนาะ ปะหลงเขา เปิ้นก็จะมีงานบุญใหญ่เน่อ ไปกิ๋นไปตานกั๋นเนาะ แล้วก็งานหมู่นั้นก็ไก๋อยู่เนาะ ก็ค่อยว่ากั๋น เพราะว่าจะเป๋นงานปอยหลงปอยหล่อ เดือนกุมภาก็มีนะ มีนาปู้นนะ แม่มันไก๋อยู่ ก็ค่อยว่าไป ต่อไปก็ตุ๊ลุงจะตักตังลายสักหน่อยเน่อ ศรัทธา เปิดโทรศัพท์เจ้าเนี่ย ก่ำลังเปิดเนี่ย มันนานเหือ ก็จะมีศรัทธาญาติโยม วันนี้เป๋นวันพฤหัส ก็เดี๋ยวก็ฟังอาจ๋ารย์ครูบากั๋นต่อไป ก็มีโยมจากปู้นเน่อ แม่ทองคำ พรหมมินทร์ จากแม่แตงปู้นนะ อินทขิลปู้น โยมยุพิน หอมมาลา ปี้น้อยนี่ฟังจากบ้านแม่ น่ะ สารกลาง ยายซิวก็ฟังอยู่ก้า ยายซิวเขา โยมจากดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ กศน. เน่อ แม่ครู แม่ครูเปิ้นก็ฟังอยู่จาก กศน. แม่ครูธัญญา ทองอิ่ม อาจ๋ารย์บุญส่ง บุญส่งจากลำปาง ไหว้สานะครับเน่อ อันนี้โยมกนกพิชชัยนาจากห้วยงูในเน่อ นะ ฟังอยู่นะ จากเมืองฝาง อุ๊ยสาวคุ้มตะวันเมืองหวะปู้นเน่อ ก็ฟังอยู่ อุ๊ยสาวนี่เปิ้นอยู่เมืองหวะ อยู่ลงเหนือกั๋นเนาะ ชมรมสกาย 74 ตวยนะ แม่หลวงสายฝน จันทร์กุณะ ฟัง ปี้น้องหลายปิ้ง หนองผาขาว แล้วก็แม่สิรินทิพย์ บุญเลิศเนี่ย ก็ฟังอยู่ แม่น้อง เอ๊ะนะ แม่น้องแหมเนาะ เข้ามาเดี๋ยวนี้ อ้าว จบก๋านตักตายเนาะ ตี้เปิ้นมากำลุนก็ค่อยตัก ต่อไปก็จะได้ลองเปิดสายหน้าไมค์ทักทายกั๋นนะ ก็ลองถ้าโทรมาก็ 089 955 6506 นี่ เจริญปอน น มัสการครับ อ๋อ หลวงพ่อกฤษมาเนาะ ก่อนเปิ้น อากาศเย็นนะอาจารย์เนาะ อากาศเย็นเหมือนกันนะครับ สวัสดีปีเก่าเนอะ เออ ปีใหม่เลยนะ เอาปีเก่าดีกว่า เอาปีเก่าดีกว่าเนาะ อันร่างกายชายหญิงไม่จริงแน่ เกิดแล้วแก่เจ็บตายวายสังขาร แต่ชื่อเสียงชั่วดีเหมือนตีตา จะอยู่ช้าเชิดชูคู่โลกเอ๋ย โอ้ย สุดยอดเลยครับ หลวงพ่อครับ นมัสการครับ สาธุครับ โต้ ก่อนเปิ้นเน็ตเน่อ หลวงพ่อกฤษเนี่ยนะ พุทธอุทยานปางโมกข์ เจียงดาววันนั้นเนี่ยนะ เจริญปอน ไหว้สาเจ้า แม่น้อยกาดนัดเจ้า กำยอง คติธรรมกำยองนะเจ้า โจรไปสวดมนต์บอกว่าบ่เฒ่า ปี๋หน้าก่อนเจ้าก่อยไป มันบ่แน่นอน พระองค์สอนไว้ หมดลมหายใจ๋เมื่อใดบ่ฮู้ กำยองวันละกำนะ กำว่ากล่อมนะเจ้า ภาษาไทยแปลว่า สั้น ตึ๊ดต๋ำเน่อเจ้า ไหว้สาเจ้า อ้าว สายต่อไป 089-955-6506 เจริญปอน ไหว้สาตุ๊ลุง ป้าทิมป่าแดดเจ้า โอ้ ป่าแดดเนาะ ชัดเจนดีนะเจ้า ฟังตุ๊ลุงอยู่เจ้า เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า ป่าแดดนี่เปิ้นจะมีงานด้วยกั๋นนะ มีจะลองด้วยกั๋น หันหลวงพ่อขึ้นกระดานเหมือนกั๋นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง หวัดดีปี๋ใหม่ เจริญปอน แม่หยังอ่ะ หยังหัวนึก ชัดเจนดีเนาะแม่เนาะ เจ้า แม่ฟองนี่แหละ โอ้ แม่ฟอง เออ เจ้า ฟังอยู่ แต่บ่ได้โทร เออ ตำปูนมันฟังแดนดินกั๋นเนาะ อันนี้ 104.5 เออ 104.5 เนาะ เจ้า ยินดีมีเชียวเด้อ เจ้า ตุ๊ลุงเด้อ เจริญปอน เจริญปอนเหมือนกั๋นเนาะ เจ้า สาธุ 104.5 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว บ้านศิลาพร ศรีเตี้ยเน่อ ฟังตุ๊ลุงก็มาแต่เจ๊ามาแล้วเน่อเจ้าตุ๊ลุง กราบไหว้สาเน่อตุ๊ลุงเจ้า สาธุ สาธุเน่อเจ้าตุ๊ลุง อ้าว เจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน อ้าว มาได้แถมอยู่เน่อ 089-955-6506 วันนี้ก็เป๋นวันพัด ผู้ก็มาต๋ามปกติอยู่เน่อ เซาะเอาธรรมมาว่าหื้อศรัทธาได้ฟังกั๋นเนาะ ศุกร์เสาร์ แล้วก็นัดหน้านี่ก็บ่แน่เน่อ จะจับงานนะ นัดหน้าปู้นนะ คือพัดศุกร์เสาร์หน้าปู้นนะ ก็เวลาได้อยู่ก็ออกรายก๋านได้ เวลาบ่ได้อยู่เฮาก็ไปเนาะ ไปจ้วยงานครูบาอาจ๋ารย์ ในช่วงนั้นนี่จะอยู่งานปู้นก่ะ งานวัดวังดินน่ะเนาะ ช่วงหน้านี่นะ วัดวังดิน แล้วก็สุบจับวัดพระพุทธบาทตากผ้าเอกอะนะ ตุ๊ลุงก็จะต้องนำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันนี้ก็มาอู้มาจ๋ากับศรัทธาญาติโยม ปอสมควรแก่กาละเวลาเนาะ เออ เดี๋ยวก่อนเน่อ เจริญปอน ไหว้สาเจ้า เจริญปอน ตุ๊ลุง ตางใด ห้วยหากไม้ เออ ห้วยหากไม้ก็มี เอ๊ะ แม่น้อยเจ้า เออ โอ้ แม่น้อยห้วยหากไม้เนาะ แม่น้อยไชยชนะ เออ แต่กะ เจ้า วันนั้นไปวัดเศรษฐวัน ตุ๊ลุงยังฟั่งปิ๊ก อ๋อ ตุ๊ลุงมีงานหนองโย้งหำตี๋เนี่ยกะ บ่ฮู้นะ มาไปใส่ขันดอก มาปฏิตุ๊ลุงเลย แล้วเผื่อใส่ขันดอกแล้วไปถามตุ๊ลุงปิ๊กเหรอ เออ วันตี้ 1 วันนั้นน่ะเจ้า เออ แม่นน่ะ อันเพราะว่าบอกหื้อเจ้าของงานแล้วเหรอ วันตี้ 1 เจ้า ต้อง ฝากไป ไปหาปี ไปหาปีว่าตุ๊ลุงปิ๊กแล้วแม่น้อยเหรอ เอาเมี่ยงไปนะแก มาจ๋อว่าตุ๊ บ่ฮู้ตุ๊ลุงจะปิ๊กเวยเหรอ เป๋นหยัง เป๋นหยังเนาะ เจ้า เออ ยินดีแม่น้อยเด้อ แล้วมาปู่อินมาก่อเจ้า เออ ไปอยู่ ไปอยู่ เป๋นโฆษกนั่นน่ะกะ เจ้า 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 14 ไหว้สาเด้อเจ้า เจริญปอน เอาละศรัทธา เวลาตุ๊ลุงหมดปอดี เดี๋ยวฟังรายก๋านอื่นต่อไปเน่อ พวกเจ้าปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริ นี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย ฟังเสียง